소음을 측정해보니 무려 61데시벨, 주간 소음 기준치인 39데시벨을 크게 웃도는 수치로 나옵니다. 취재를 하는 동안에도 진동은 계속되고 가만히 있는 물이 찰랑거립니다. 계속되는 진동으로 인해 균열까지 발생했다는 주민도 있습니다. 소음의 근원지로 추정되는 오피스텔 현관문에는 이웃들의 불만이 적힌 종이가 빼곡하게 붙어 있습니다. 처음에는 대화로 해결해 보려 했지만 초인종과 인터폰까지 꺼져 있어 접촉이 어려웠다고 합니다. 경찰에 수십 번 신고했지만 바뀌는 것은 없었습니다. 그러니까 이제 뭐 저희들이 그 영장 없이 강제 개방할 수도 없는 상황이고. 이웃 간의 문제는 형사 문제가 아닌 만큼 경찰에 앞서 행정기관의 적극적인 역할이 필요해 보입니다.